오늘의 맛집은 온누리 장작구이입니다. 가자. 웨이팅 있으면 어떡하지? 웨이팅이 있을 느낌이네. 오늘 시원하다 엄청. 그러게. 날이 좋네. 시원해. 우린 다 날씨 요정인 것으로. 안 덥고 딱 좋다. 30도도 안 돼. 맞아, 짱 시원해. 와, 여기 뷰가 되게 좋다. 오, 여기 2층. 오, 괜찮아. 뻥튀기 많이 끔지? 뻥튀기 많이 반입하시나? 저희 요거 하나랑요. 요거 2인 하나 주세요. 오리 한 마리에 3명 2인분이요? 네. 여기 안에 고구마 들어있어요. 고구마. 호일로. 깨알이다, 진짜. 오리고기랑 삼겹살 주문했어요. 맛있겠다. 예쁘게 맛있게 예쁘게 많이 예쁘게 올려야 돼. 네, 알겠습니다. 맛있겠고 맛있겠다. 그런 거 같아요. 그런가요? 생각해보면 옛날에 무편집 홈비디오로도 찍었던 건데 요새는 편집해가지고 다 유튜브로 남겨놓으니까 얼마나 좋아. 오, 맛있어 보여. 돼지고기인가 이거? 상추도 있다. 그렇죠? 아니 나 상추 못 먹겠다. 안 먹을래. 상추 먹었네. 그럴 것 같아. 안 먹어야겠다. 참을게. 상추살도 찐맛이에요. 맛있어? 귀여워. 고마워. 이걸 안 보여드렸네. 짠. 오빠 요거 드세요. 안 드시죠? 저 아까 먹었어요. 윤기 먹고 흐르는 있습니다. 것 봐. 자르르르. 먹었는데 그건 오리가 목젖을 대서 아이고 오빠 목적 그거 나갈까? 이거 많으니까 씹혀지지도 않아. 우와. 스마일. 요거 익었어. 네네네. 아우, 너무 맛있다. 행복하다. 이런 게 행복이지. 여기 누구 안 가져왔으면 큰일 났다. 진짜 맛있어요. 배부르다 이거. 큰 마지막. 와. 김치국수 양이 꽤 많아 보이는데? 맛있다. 뭘 찾아? 아까 내가 잘 익은 거 찾아놓고 있었는데 여기 있었네. 이건 안 먹어? 그래? 이게 무료래. 더 먹어도 된대. 면을 끊지 못하는. 와, 교정하니까 먹는 게 왜 이렇게 힘드니? 맞아 먹는 거 아주 고군분투해야 돼. 고군분투. 맞아. 짠짠이들. 같이 먹어. 오, 역시 맛잘알. 비율을 알았어. 왜? 그래? 이거 불. 맞아. 군인 같은 애인데 잘생긴. 군인? 뭐지? 완전 태몽이 아들이야. 대신 네. 다 먹어도 돼. 뭐가 한 번에 다 먹어. 근데 이거 맛있지? 안녕. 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 나만 이렇게. 하나 드릴까요?
네. 오, 감사합니다. 여기서 안 먹고 담아줘? 와우. 여기서 먹으면 안 돼? 먹어도 되지? 네. 와. 와, 진짜 사랑스럽다 여기. 네, 감사합니다. 사랑스럽대. 봉투 줬어. 보였죠? 와, 귀여워. 와, 여기 담아가라고 봉투 저기 주셨어요. 있어. 귀엽다. 저거 몇 개 가져가. 난 하나 먹을래. 와, 이거 단내가 확 난다. 완전 잘 익었죠? 네, 단내가 진짜 폭 나네. 됐어? 또 있지? 맛있다. 맛있다. 우와. 꼴꼴. 김볼볼. 말래 그냥? 이거 좀 내가 따줄게. 맛있다. 두개 챙겼다. 우리 좀 시켜서 먹어. 뭐래? 그래. 귀여워. 우와. 맛있다. 여기 되게 큰 건가 봐. 장작구이, 쭈꾸미, 누룽지, 백숙, 뭐 카페 다 있네. 그러네. 우와. 온누리. 대기업이네. 온누리 마을. 하나, 너 글로 가면 안 돼. 73번 안내합니다. 73번. 우와. 방송도 있어. 거의 마을이야, 마을. 거의 마을 수준. 예쁘다 여보. 여기 그늘이고 좋다. 74번 안내합니다. 여보, 여보 팔로 쭉 뻗어봐. 이게 화각이 좀 좁아요. 다른 커피도 적어지. 쭉. 와. 오, 잡채 삼각대다. 한번 롱팔. 내려줘 이렇게. 그렇게. 롱팔. 너무 시원해 여기. 와. 귀여워. 와. 우와, 맛있겠다, 파이. 우와, 예쁘다. 우와. 예쁘다. 우와, 파이 종류 진짜 많아요. 되게 넓다. 밑에 타르트 봤는데 되게 맛있어 보여. 우와. 오빠 이거 먹어. 우와, 우와. 우와, 이거 잔 시원하겠다. 브라스 잔. 아, 여기 설명도 같이 왔어. 만델리. 우와. 아, 휴지를 뺄까? 만델리. 휴지를 뺄까요? 빼지 마요, 그냥. 아, 그래? 괜찮잖아요. 아니야. 오빠. 빼자. 어? 왜 땡겨도 흔들려서 근데 불안하다. 아름다움은 귀찮아. 그냥 발로 잡고 있을게. 우와, 예쁘다. 좀 건방지지만 내가 잡고 있을게. 맛있지? 우와. 라떼 맛있다. 라떼 맛있어? 라떼는 말이야. 커피 맛있을 것 같은데? 우와, 맛있지? 엄청 시원해, 잔이. 대박. 맛있다. 인도네시아 이름 없었으면 더 여보, 이거 커피 맛있어. 많이 팔리겠다. 아니야 오빠 그렇지 맛있어, 않아. 커피. 여기 막 인도네시아에서 나오는 그 여기만의 여보는 화장 잘 됐다. 이제 봤네, 내가. 운전하느라. 라떼 고소하고 고소하고 맛있다. 요 차는 별로야? 해본 지 오래됐어. 케이크 먹어보자. 이제서야 물어보다니. 하나 먹어보자. 저 먹어봐도 돼요? 네네네. 나 이 치즈케이크부터 먹어볼래. 한 명이 기다리고 있다가 주문 안 하니까 압박을 주려고 두 명이 기다리다. 그래서 3명까지. 결국 셋이. 셋이. 고민할 시간 좀.
우와, 맛있어 보여. 엄청 진해요, 오빠. 좋아하실 것 같아. 꼬덕꼬덕. 맛있다. 저 간이 의자에 있을래. 아, 이거 칼이 있었네. 아, 왜 거꾸로 자르고 있었지? 이거 너무 귀여운 거 싫어해요? 초콜릿이지. 아 초콜릿이야. 우와. 이 영상은 우와. 내돈내산입니다. 협찬이 아닙니다. 저희가 거의 분해 수준인데. 밥에다 세대면서 그것도 몰라. 오, 나는 이거 바나나인가? 바나나 커스터드인데. 바나나. 당했어. 아, 운명하셨습니다. 안에 생바나나 있다. 어이구 미안. 이거 같이 먹어야 되네. 크림이랑. 이건 깨끗하게 먹을 수가 없다. 생 바나나. 기울지 말라고. 배려. 의미가 있어? 주름이 아주 퐁신퐁신. 와, 다 낯설어서 너무 재밌다. 누가 뺏어갈라 꼭 안고 있어? 히히. 내가 오늘 친구를 밥 먹고 가는 거 아니야? 좋아요. 내가 잡을게. 이거. 여보가 할래요? 더 최근 거 여기 있다. 헤헤. 어? 응. 아니야? 이거 24일까지인데? 오, 대박. 나 뭘 본 거야? 제일- 여보 이거 제일 꽂은 거를. 지송. 이것도 있고. 이거 기름 많고 맛있어 보이지 않아요? 기름이 많아야지 맛있는 거 아니에요? 그럼 기름 많고 맛있어 보이지 않아요? 그래요. 가져가자. 응. 따뜻. 가져가자. 그거. 엄청 따뜻해. 맛있겠지? 응. 맛있겠지 뭐. 안 들어주었어. 맛있겠다. 치킨 먹기. 물을 많이 먹기 때문에. 아 근데 한양 스타필드 진짜 넓다. 맞아. 한 4시간 구경했는데 다 못했다. 엄청 크네. 응. 2층 쇼핑할 거 한참 더 있었는데 못 봤어. 맞아, 우리 못 본 거 진짜 많아. 우리 백화점은 그래야 될 것 같아. 백화점은 아예 못 봤어 우리. 그 3층만 보고. 맞아. 여기 진짜 하루 종일 구경해야 겨우 하겠다. 그래서 사람이 많아. 그러면 안 되네. 주차를 어디다 했는지를 모르겠어요. 어떡하죠? 어딜까? 생각을 못 했네요. 아까 그 차 때문에.